আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ। এই মুহূর্তে আছি মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের শেরপুর বাজারো। আপনারা এই মুহূর্তে দেখতা পাররা, অউ যে একটা মহিলা আছইন, একজন বইন আছইন, তাইন কিন্তু বুবা, কথা কইতা পারইন না এবং তাইনর বাড়ি কুনানো ইগুলো তাইন কইতা পারইন না। তাইনরে বউত লাখান ই এলাকার যেরা আপনারা পিছনে অনেক মানুষ দেখতা পাররা, বউত জনে তাইনরে বউত লাখান কইছইন যে তুমার বাড়িঘরর অ্যাড্রেস দেউকা, তুমার নাম ঠিকানা কউকা, কিন্তু কুনু রকমও তাইন কইতা পাররা না। আপনারা যেরাউ দেখরা, প্লিজ, প্লিজ, আপনারারে জুরাতে কইরাম, আল্লার ওয়াস্তে আজকে আপনারা ভিডিওটা শেয়ার করবা, অউ কারণে শেয়ার করবা, ই শেয়ারর মাধ্যমে কিন্তু অউ যে বইন আছে, বইনর পরিবারর সন্ধান আমরা মিলাইয়া দিতাম পারমু। আসলে ই বইনর পরিবারর সন্ধান মিলাইয়া দেওয়ার লাগি কিন্তু এলাকার যেরা অনেক মানুষ অকল আছইন, তারা কিন্তু আজকে আমরার সিলেটি অনলাইনরে তারা জানাইছইন যে আপনে একটা লাইভ কইরা দেউকা, আপনারা লাইভর মাধ্যমে যুদি ই মহিলাটার সন্ধান যুদি পাওয়া যায়, মহিলার স্বজন যেরা আছইন তারা যুদি পাইন, মহিলার আত্মীয় যেরা আছইন তারা যুদি পাইন, পাইলে কিন্তু তারা অনেকটা খুশি অইবা। অনেক পাগল অইয়া কিবা তো মহিলারে তুকাইরা। এখন ঘড়ি বাজে প্রায় 11টা 20 মিনিট ঘড়ি বাজে, রাইতকে অইগেছে। আরও কিছুক্ষণ সময় যুদি অইযায়, মহিলা যুদি বাজারো একলা থাকইন, অখনকুর যে একটা সমাজ, কুনু ধরনর বড় ধরনর কুনু ক্ষতি অইযিতো পারে মহিলার। আপনারা প্লিজ, আপনারা যেরা দেখরা ভিডিওটা শেয়ার করবা, অউ বইনর সন্ধান পাওয়ার লাগি আপনারা ভিডিওটা দ্রুত শেয়ার করিয়া দিবা। এই মুহূর্তে আমি দেখতাম পাররাম প্রায় 82 জনর মতো ভিউয়ার অকল আমরার লগে আছইন। আপনারা দ্রুত শেয়ার করবা যাতে মহিলাটার সন্ধান আমরা সিলেটি অনলাইনর মাধ্যমে আমরা মিলাইয়া দিতাম পারি। আর ই যে মহিলার সন্ধান আমরা কিলাখান জানছি, অখানো একজন ভাই আছইন, তান গেছ থাকি আমরা জানমু। প্লিজ, অনো আউকা আপনে। ই মহিলাটা বাজারো কত সময় ধরি একটু কইবা প্লিজ? আজকে বিকাল 4:30টার দিকে অউ মহিলারে বাজারো পাওয়া গেছে। তে পাওয়ার বাদে কয়েকজন মানষে লইয়া গেছে আমরার ধারো। গিয়া কর ভাই, অউ মহিলাটা মাততো পারের না, কুন্তা কইতেও পারের না। আমরা কইলাম, "অনো বওয়াও।" বওয়ানির বাদে মাতাইলাম, দেখি মাত বুঝি না আমরা। না বুঝাতে আমরা বুঝি মনে হয় হয়তো মহিলাটার যে বেশটা আছে, বেশে বুঝা গেছে যে হয়তো বা শিক্ষিত কুনু ফ্যামিলির মেয়ে অইবো। আমরা কাগজ কলম দিছি, দেওয়ার বাদে দেখা গেছে কিতা কাগজ কলমও তাইন কুন্তা লেখতা পাররা না। এই অবস্থায় এখন পর্যন্ত তাইন আছইন শেরপুর পয়েন্টো। আসলে ভাই বইন অকল, আপনারা যেরা দেখরা, অউ যে বইনরে আমরা আজকে লাইভর মাধ্যমে আইন্না আমরা হাজির করছি, আপনারা অনেকজন এই মুহূর্তে লাইভ ইটা দেখরা। আমি বারবার লাইভটা শেয়ার দেওয়ার কথা অউ কারণে কইরাম, আপনারার শেয়ারর মাধ্যমে যুদি অউ বইনর পরিবারর সন্ধান যুদি পাইন, ইটার সওয়াব অবশ্যই আপনারা পাইবা। ই মহিলার অনেকজনে কমেন্ট কররা যে, "জুয়েল ভাই, ই মহিলাটারে আপনারা যে কুনু একজনর হেফাজতে দেউকা।" অবশ্যই ইখানর মাঝে আপনারা দেখতা পাররা, আব্দুল কাইয়ুম ভাই, তাইনর বাড়ি অইলো গিয়া শেরপুর, তাইন একজন ব্যবসায়ী। ইখানর মাঝে অনেক ভাইয়াইন্তে অউ কাইয়ুম ভাইর বাড়িত ই মহিলারে দেওয়া অইবো, কাইয়ুম ভাইর হেফাজতে দেওয়া অইবো। তবে আপনারা যেরা এই মুহূর্তে দেখরা, যুদি আপনারা শেয়ার দেইন, ডিসক্রিপশন বক্সো নাম্বার দেওয়া আছে, আপনারা অউ নাম্বারো যুদি মহিলার কুনু আত্মীয় স্বজনে দেখিয়া থাকইন, অউ নাম্বারো যোগাযোগ করবা। যোগাযোগ করলে আমরার লগে যোগাযোগ করার পরে অউ যে কাইয়ুম ভাই আছইন, তাইনর বাড়িও পড়ছে শেরপুর, তাইনর বার্তায় গিয়া মহিলারে আপনারা আপনারার বাড়িত নিতা পারবা। আপনারা প্লিজ, প্লিজ ভিডিওটা শেয়ার কইরা আপনারা একটু মহিলার স্বজনর গেছে পৌঁছাইবা। আচ্ছা কাইয়ুম ভাই, ই যে মহিলাটা আছইন, জি। তো আপনে বাজারো কেনে আইছলা? আমি আছলাম অনো তাগদা উঠানিত আছলাম। আর আওয়ার পরে অনরকা তারা ধরছইন, কইন, "তুমি অউ মহিলারে একটু হেফাজতে রাখো, আমরা লাইভ করিয়া দেখাইমু, দেখানির পরে যেউ পায় নিবনে আইয়া তুমার কাছ থাকি।" আচ্ছা, আপনার বাড়িত কে কে আছইন? আছইন আমার শাশুড়ি আছইন, ওয়াইফ আছইন, ছেলে সন্তান আছে। আপনার মেয়ে এরা আছইন না নি? না, মেয়ে না, তিন ছেলে আছে, আর বউ আছইন, আমার শাশুড়ি আছইন। তো আপনে যে মহিলাটারে আপনার মাধ্যমে দেওয়ার, আপনার হেফাজতে আপনে মহিলারে রাখবা, মহিলার আত্মীয় স্বজনে পাওয়ার আগ পর্যন্ত। আর ইনশাআল্লাহ আজকে যেহেতু ইখানর মাঝে একটা ভিডিও করা অইছে, অউ ভিডিওর মাধ্যমে আপনারা যুদি কুনু মানষে মানে মহিলার সন্ধান বা পরিচিত অইয়া থাকইন, আপনারা প্লিজ যোগাযোগ করবা। আমরা একটু মহিলারও মাতাইমু, মাতাইলে আপনারা বুঝতা পারবা যে ই মহিলা মানে কিরকম অবস্থায় আছইন। তুমার নাম কিতা গো? আমার নাম ইটা। তুমার বাড়ি কুনানো? আমার বাড়ি ইটা। কুনানো? বাড়ি আছে। তুমার আব্বার নাম কিতা? আমি না, বাড়ি ছেড়ে ফেলে। আসলে আপনারা যেরাউ দেখরা, ই মহিলারে যেন মাতাইরা, মহিলা কিতা মাতরা আমরা নিজেও বুঝরাম না। আর ই যে বইনর বয়স বেশি অইলে 18 থাকি 19 বছর, আমরা এটা অনুমানর উপরে আমরা কইরাম। তো আমরা কিন্তু ই বইনর দিন থাকি কিন্তু ট্রাই করছইন, বাজারর যেরা ভাইয়াইন আছইন, তারা কেউ খাতা দিছইন, কলম দিছইন, দিয়া তারা লেখাইছইন যে তুমার নাম লেখো, তুমার ফোন নম্বর তুমি দেও। কুনু রকমও তাইন লেখতা পারইন না, ফোন নম্বরও দিতা পারইন না। প্লাস অইলো গিয়া তাইনর গেছে মোবাইলও দেওয়া অইছে আতো, দিয়া কওয়া অইছে যে আপনে অউ মোবাইলর নাম্বারটা আপনে একটু টুকিয়া দেউক্কা। কুনু মন্তো নাম্বার টুকিয়া দিতা পারইন না, রং নাম্বার টুকিয়া দেইন, ইগুলা মানে বিভিন্ন দেশো যায়, বেলজিয়ামর নাম্বার বা বিভিন্ন নাম্বার। এক কথায় তাইনর মনে যেতা চায় অগুলাউ তাইন মানে মোবাইলর মাঝে তাইন টুকরা। আপনারা যেরউ আসলে ভাই বইন অকল, আপনারা ভিডিওটা দেখরা, আমি এই মুহূর্তে দেখতাম পাররাম প্রায় 196 জন, 200 জনর মতো মানুষ এই মুহূর্তে লাইভর মাঝে যুক্ত অইছইন। আপনারা 200 জনর উপরে লাইভো যুক্ত অইছইন। আপনারা প্লিজ, প্লিজ ভিডিওটা শেয়ার করবা। আপনারা 200 জনর মাঝে যুদি 100 জনও ভিডিওটা শেয়ার করইন, আপনারা শেয়ারর কারণে কিন্তু ই মহিলাটার সন্ধান যুদি মহিলার ফ্যামিলিয়ে পায়, অবশ্যই ইটার সওয়াব আপনারা পাইবা। ভাই বইন অকল, আসলে ই যে মহিলা, মহিলারে আমরা যখন বাজারো দেখছি, দেখিয়া কিন্তু আমরা বাড়িত যাইতামগি পারি চাইলে, কিন্তু আমরা বিবেকর কারণে, প্রত্যেকর ঘরো কিন্তু মা বইন আছে, ই মহিলার ভাই বা বাপ যেরউ আছইন, তারা কিবা তো পাগলর মতো মহিলার সন্ধানর লাগি মহিলারে তুকাইরা কিন্তু পাইরা না। ই মহিলাটারে বাজারো যখন মানষে দেখছইন, দেখার পরে আপনারা দেখতা পাররা, ইকানো অনেক মানুষ ইকানো দল অইছইন, প্রত্যেকর লগে আমরা মাতছি, প্রত্যেকেও কিন্তু একটা জিনিসউ চাইরা যে তারা ই মহিলার সন্ধান মহিলায় পাইতা, মহিলার আত্মীয় স্বজনর গেছে মহিলা যাইতা, কিন্তু কুনু মতেও সন্ধান পাওয়া যার না। তারা প্রত্যেকে সিলেটি অনলাইনো, আমি দীর্ঘদিন ধরি আমরা মিডিয়ার সাথে আছি, তারা কিন্তু আমরার লগে যোগাযোগ কইরা কইছইন, "রে বা ভাই, আপনারা তো মানবিক কাজ করইন, আপনারা প্লিজ অউ মহিলার সন্ধানর লাগি একটা লাইভ করউক্কা, আপনারার লাইভর কারণে যুদি মহিলাটারে পাওয়া যায়, তে কিন্তু আমরার উপর থাকিও দায়ভার গেলো।" আর আমি আবার দেখাইরাম, ই যে আব্দুল কাইয়ুম ভাই আছইন, তাইন শেরপুরর একজন ব্যবসায়ী, তাইনর আওলায় দেওয়া অইবো ইনশাআল্লাহ। তাইনর সম্পর্কে এলাকার অনেক মানষে কইছইন যে তাইন একজন ভালা মানুষ আছইন, তাইনর ফ্যামিলিত দেওয়া অইবো। আর মহিলার সন্ধান পাওয়ার আগ পর্যন্ত অউ জাগাত থাকবা। আর আমি অনেকজনে দেখরাম কমেন্ট করছইন, কমেন্টর মাধ্যমে লেখছইন যে, "ভাই, আমি শেয়ার দিছি।" এই মুহূর্তে দেখরাম 248 জনর মতো ভাইয়াইন আছইন। প্লিজ, প্লিজ, আপনারা ভিডিওটা মানে কিতা করবা না, আলাইবা না, অবহেলা করবা না। আপনারা প্লিজ, প্লিজ, আপনারার গেছে জুরাতে কইরাম, আল্লার ওয়াস্তে কইরাম, আপনারা ভিডিওটা শেয়ার করউক্কা। আপনারার শেয়ারর কারণে যুদি মহিলার সন্ধান পাওয়া যায়, ইটার সওয়াব অবশ্যই আপনারা পাইবা। আর আমরা তো মহিলারে কিছুক্ষণ আগে মাতাইছি, মাতাইয়া কিন্তু কুনু কিছু আমরা বুঝরাম না। আর ডিসক্রিপশন বক্সো আপনারা যে নাম্বার আছে, অউ নাম্বারো যোগাযোগ করবা। আর আমি শেখ জুয়েল আহমদ আপনারার লগে এত সময় আছলাম। ই যে জাগাত আমি আছি, ইটা অইলো মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের 1 নং ওয়ার্ড শেরপুর মুক্তিযোদ্ধা চত্বর। আপনারা যুদি শেরপুর মুক্তিযোদ্ধা চত্বরো যুদি আইন, আইয়া যুদি কইন যে আমরা অউ লাইভ দেখিয়া আইছি, ই মহিলা আমরার বইন লাগইন বা আমরার আত্মীয় লাগইন, আমরা মহিলারে চাই, উপযুক্ত আপনারা প্রমাণ দিয়া আপনারা মহিলারে নিতা পারবা ইনশাআল্লাহ। আর সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।